তিন বিপদই করিও না। বাবা, আল্লাহ। কিতা বা বেখাইছলত কটাই মিয়া, ডমকার দুমা দি আস্তা দুনিয়াই অন্ধকার করি দিলা। দুমাই না ভাইতে কই। এরে হুনো, এখনো আমার মাথা নষ্ট অইছে না। অউ বয়সো ই কি কাম কররায় তুমি? ছি! কাম কইতেও মনো অইছে রে মন্তাজ আলী, আগর তো নাই নাই, নাইলে হাঙ্গা চাইর খান করলাম অনে, ঘর ভরিলাম অনে, বুঝছত নি? দুরো মিয়া, আমি কইরাম কিতা আর তুমি কইরায় কিতা? ও মন্তাজ আলী, রোজা মাইয়া দিন বাইরে বেশি মাতাইও না, কই দিতা যাওগি, বুঝছো নি? রোজাদারির ঘরর রোজাদারির মাত হুনো, বুঝা যার মন্তাজ আলীয়ে কুন্তা দেখছইন না, বিড়ি যে ধরাইছো। হ্যাঁ? বিড়ি, বিড়ি, বিড়ি কই? এই, কিতার বিড়ি রে ভাই, কছাইয়ে? রোজা মাইয়া দিন কুন হালায় বিড়ি খায়? শুয়োরর ফুয়ারে ভাই আনলে সে সাদ লাই বুঝি গিয়া। দেখি করো চাইন, অউ কিতা? হ্যাঁ? তোর দেড় বেটারি শক্তি দেখিলাইছো তানি, তে হুন। কিতা হুনতাম? কারণগঞ্জর এক মসাবে কইছলা, তাইন রে ভাই দুনিয়াত নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বউ নসাইন হালকা বেবাটর মাতে, ই মেসাব মরছইন 30 বছর আগে, আর তাইন অখন পড়লা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও আচ্ছা, 30 বছর আগে মরছইন নি, তে তাইন কিতা কইলা তে হুনি? অউ কথাউ কইছইন। কুন কথা বা? দুরো দুরো, খালি জেরা টানো, কইলে তো কইতায়। দেখো চাই উলাউলি উলাউলি, ও বালা। কইবার আগে মুখ থাকি টান মারি নিলে কইমু কিলা? আচ্ছা, তে আর কও হুনি। না, অখানউ কইতা চাইছইন। কইছইন যে তুমি যুদি রোজা রাখো, ক্লান্ত অই যাও, ক্লান্ত অওয়ার পরে তুমার রোজার কারণে যুদি তুমার শ্বাস প্রশ্বাস অবায় অয় না, হবায়ও যায় না, তে কাম করতায়, তুমি একটা বিড়ি লইতায়, লইয়া হালকা ভাবে টান মারি দেখতায় যে তুমার শ্বাস প্রশ্বাস ইগু জাগাত আছে নি? হাছা নি, অউ হুনো বেবাটি মাত, এক মুফতিয়ে কইছইন, আর আরক মুহাদ্দিসে পালন কররায় নায় নি? ওই রে ভাই, এর লাগি তো ভাইয়ে নায় নি, সিগারেট একটা জ্বালাইয়া দেখলাম, মানে আমার শ্বাস প্রশ্বাস জাগাত আছে নি, এতে রোজা যায় না। দুর, বিয়ামলি মাত না, আরক মুল্লা বেটারে অখন দুষী বানাইলিরায়। ও বুঝলাম না রে, মন্তাজ আলী, ইনো মুল্লা বেটা দুষী অইতো কেনে বে? আমি তো রোজা। ইতা বাহানা করলে কাম আইতো নায় কটাই ভাই, ইদর জামাতো যতুন আনি ডাক পড়বো, কে রোজা ছাড়ছইন, আমি তুমার নাম কইমু, তখন দেখবায় নে জুতার মালা গলা দি আস্তা গাঁও চক্কর দেওয়াইবা তুমারে বিয়ামল। ও মন্তাজ আলী, তুই মনে হয় রাস্তা। ও দেখিয়ার মনাই এইরা, অখন মন্তাজর বাসা রাই দেই। ইতা জাম লাগি গেল, এখানে মাতো না কেনে? মাতরাম না, বলতে কইতাম চাই, অউ যে সিগারেট। ও বাবা, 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 ইখানো কিতা চলের, হ্যাঁ? ওই যে, ওই যে, হারামজাদার ভাই সিগারেট খায়। মন্তাজ চাচা, ছি, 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 রোজা মাইয়া দিন ইতা কিতা বা? ইতা কিতা রে মন্তাজ? দূর যা। বাবু, আইয়া দেখি দুমা টান টানের, বুঝছো নি? আমি কইলাম, কিতা কয়, বিড়ি তার নিবি গেছে। আমি বুলে তারে একটা আগুন দিতাম, উঙ্গা শয়তানর শয়তান, হে বুলে তা খাইতো। রোজা মাইয়া দিন। আস্তাগফিরুল্লাহ, ইতা কিতা কও বা? কিতা মন্তাজ চাচা? ছি, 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 ছি। তুমি ওলা বাদ অইলায় নি? ও মন্তাজ আলী, ও মন্তাজ। লালচ করি খাইলিছে, আমরা একটা ভালো হবে। লালচ করি খাইলিছে। ইতা যুদি মানষে হুনে তে শরম পাইবো বুলে খালো। তারে তার বউরে আল্লাহ লাগাইয়া দিলে। এ রে, কটাই ভাই, এ রে। এ রে না, এ বা। তুমি কও চাইন, অউ বুড়া বয়সো কামটা কিতা করলা? ই তুমার বউর কাছে বুলে এই তুই। দুয়াই আল্লাহর রে মনা, ইতা তাইন খাইছইন, আমি তানরে আইয়া পাইছি। আর দুসরি কুনু কালাম ছাড়বা না, বিয়ামলর ফুয়া খারাপ। দেখরায় বিজাংরা করো, বিজাংরা বুড়ো অইছো, মরবায় না মরবায়। তুমি তো আরো নমাজ রোজা বেশি করতায় আছলায় বা। তুমার গেছ থাকি জীবন জিন্দেগি ইতা আশা করছি নি। আমি আর কুনু কিচ্ছু মাততাম না। তুমারে, তুমার বউ আছে, তুমার বউর কাছে নিয়া আইতে অইবো। তুমি যেতা বাট লাগাইছো, বুঝছো নি, ইজ্জত মাররায় মিয়া গাঁওত। এমন নাই, আমি রোজারে বুঝ, বুঝছস নি, আল্লায় দেখরা, ওই দেখ আমার মুখ হুঙ্গিয়া দেখ, কুনু বিড়ির গেরান নাই। ও বাবা রে, কইলাম নি, মুখো পড়তা লাম্বা মাত না, বুঝছো নি? তুমার বউর কাছে যখন তুমার লইয়া যাইমু, আর তুমি বেশি মাতো, তাইলে এই মুহূর্তে বিচার কররাম আমি, বুঝছো? এই, ই বেড়াখান গরো লাগাইস না, বুঝছো নি? তাইও জানে রে বা, আমি রোজা ছাড়ি না, মনে হয় আমি যাইতাম না, আর কোনো যাইতাম। ইতা ইবারে কই দিতা, খালি না, পাও ধরতি রে বাবা, আমি রোজা রে, বুঝতে রে, আমি রোজা রে। উঠো, উঠো, মন্তাজ চাচা, উঠো, পাও থাকি ছাড়ো, পাও থাকি ছাড়ো, উঠো, উঠো, উঠো। আমার নাই। খারাপ বেটা, তুমি আর বাপর সমান বেটা, বুঝছো নি? তুমি কোন বিবেকে আমি বুয়ারে ইয়াল্লা, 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 ইতা আমারে বাঁচার, বুঝছো নি? আমি পঞ্চায়েত, আমি বিচার দিমু কোথায় না? না, না, বাবা। বাবা, বাবা, এ রে, এ রে, মন্তাজ চাচা, আইও, আমি রোজা রাখছি রে বাবা, আমার পেটো খুব আমার নাই। এ রে, আমি মন্তাজ চাচা। আমি রোজা রে বাবা। আই, বাবা। আমার নাই, আমি রোজা রে বাবা। আমার নাই। ও ভাই, আওয়াজ। ইয়াল্লা। ও ভাই, ও ভাই, আমার নাই। এ দে কিতা বিচার করে। কই গো? তুই ও চাচি। মায়ের খাওয়াই। চাচি। কিতা অইছে বা? ও ভাই আছে। ও গো, তুমার বুড়া বেটা অউ মরবো না, হউ মরবো, বুঝছো নি? অউ বয়সো যে বেটায় যে রাস্তাঘাটে যে রোজা ভাঙ্গিয়া খার, ইতা কিতা ঠিক করের নি? হে? ইতা কিতা কও? এ, বাতেশা। তুমি তো সন্ধ্যাবেলা আমার লগে ভাত খাইলা, তুমি বাড়িত রোজা ভাঙ্গলা কেনে? আমি জানি না রে বাবা। হায় রে আল্লাহ, যাও রে দুখ, কারে যে কিতা কইতাম। ওগো, হুনো বাজি, আমার লগে মাতো। আমার লগে মাতো, তুমি যেন বেটার বাজে খিয়াল রাখো না, তাইলে কে রাখতো? তুমি দেখতায় নি বেটার রোজা ভাঙ্গের কিনা না, হে? রাখতাম তো ঠিক আছে, ঘরো থাকলে না খিয়াল রাখতাম, বারে গিয়া বুড়ায় যে খাইলো, তা আমি কিলা খিয়াল রাখতাম? এ রে, এ রে, খবরদার, এ আমার, দেখ তো আমি কুনু সময় রোজা ভাঙ্গি না গো, বাতাসা। দুম আন্তাজে ও বেইমান কটাইয়ে, বুঝছো নি, আমারে ফাঁসাইয়া গেছে, কিতার লাগি যে এই রাস্তা বায় আমি যাইতাম। আরে, হুনো, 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 দুন্দিগিলামি করিও না, বুঝছো নি, মুখখানটা বন্ধ করিলে আমি গিয়া নিজর চউখে চাক্ষুষ প্রমাণ পাইছি। আর পরেজগার কটাইচ্ছা, বুঝছো নি, বেটা অইলো খুব ভালা মানুষ, আমার জানা মতো বেটা একটাও রোজা ছাড়ে না। বেটারে তুমি দোষী বানাইও না, তুমিও রোজা ভাঙ্গিছো। ইয়া আল্লাহ, তুমার গেছে বিচার দিরাম রে বা, বুঝছো নি রে, মানে খানোকা আমারে দুষিস না। ই দুনিয়ার মাঝে নানি অসৎ মানষরে নানি মানষে বানাইলায় সৎ, আর সৎ মানষরে নানি জোরজবস্তি করিয়া মানষে অসৎ বানাইলায়। আমি কিন্তু রোজা রে ভাই, আল্লাহ, আল্লাহর গজব পড়ি যিবো। তুমি রোজা, তুমি যখন রোজা তে মনে অয় তুমারে টানিয়া লই আইলো কেনে? সকালে যে তুমি দুন্দুর বুন্দুর করছো, হউকু আমার সন্দেহ লাগছে যে তুমি মনে অয় রোজা ভাঙ্গিলিছো। এ রে জাম্বুরা মার্কা বেটি, নানি ইফতার পরে ধরমু, অখন যুদি চলি মানষে উঠিয়া কইবো নানি মন্তাজ আলী মনে অয় রোজা রাখিয়া পাগল অইগেছে। আমি ঠিকউ রোজা অইলে কিন্তুক নানি তুমারে ধরমু মাগরিব বাদে। আর ইতা যে দুন্দিগিলা অকলে লাগাইরা নানি, ইতার বিচার দেখবায়নে আল্লায় করবা। আর পঞ্চাইতর নানি, পঞ্চাইতর যখন আইনে অলাখান ধরবো নানি, এত সময় বুঝবায় জমাতর দিন কে রোজা ছাড়ে আর কে রোজা রাখে। আমি কিন্তু রোজা গো বাতাসা, আল্লাহর দুয়াই। দেখরানি গো চাচি, দেখরানি বেটার বুঝা যার তেলে সফসফি ডাকরে শরীলো, বুঝছো নি? চুরর মার বড় গলা, আমার নিজর চউখে দেখছি গো, বেটা লম্বা লম্বা মাতের বা হুনো। ইদর দিন বুঝছো নি, আমি আইজকু ইফতার বাদে গাঁওর দুই চাইরজন ময় মুরব্বিরে কইমু। আর ইদর দিন বুঝিলিবা, ইদর নমাজর সময় তুমারে যে খেছনদানি দিমু, রোজা কিলান ভাঙ্গো তুমি দেখবায়। তুই কিতা আমারে খেছনদানি দিতে নি? আমি কিতা রোজা ছাড়ি নি? দিবা কটাইরে জুতার মালা গলাত, বুঝছো নি? হে রোজা ছাড়ে বেআমলে। আমার আল্লায় দেখরা কে রোজা রাখে আর কে ছাড়ে। এ রে লম্বা মাত না, তুমি তো ইলা বেআমল আছলায় না, তুমি তো বেআমল অইলে কইতা কে রোজা ছাড়লায়? এ রে ফর ফাঁকা উড়ি, বুঝছো নি? ফরার কথা বিশ্বাস করিস না, দিমু তাবা একবারে আমার নাকে মুখে। দুয়াই আল্লাহর দুয়াই নসিব, কার লাগি কিতা করতা ভাই? দেখছো নি বেটি চাচি, আমি তো বেটারে নিজর বাপরে খান মায়া করতাম, বুঝছো নি? চাচা একবারে নিজর মানুষ মনো করতাম। তো বেটায় উঠিয়া কইলো কিতা আমি ফর, ঠিক আছে, যেহেতু ফর করিয়া দিলাইছো, আগে চাইছলাম না ইতা গাঁওত রটাইতাম। তাইলে অখন ডাইরেক্ট মাইক লাগাইয়া 300 করি ভাড়া দিয়া মানষর কাছে গিয়া কইমু, তুমি যে রোজা না রোজা ভাঙ্গিয়া খাইরায়, বুঝছো? ইফতার পরে বুঝবা। তুই কিতা বুঝাইতে রে? তুইও তো আরো বড় গলায় মাতরে। আমি অখন যাইরাম মেম্বারর গেছে, এ হুঙ্গিয়া পরীক্ষা করি দেখবো মন্তাজ আলী রোজা কিনা না, আমি অউ যাইমু গা। যাও, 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 যাও গো চাচি, হুনো, হুনো, হুনো বা, হুনো। বেটা যদি রোজা যদি ভাঙ্গিতো না, তাইলে কিতা আমি টানিয়া লইয়া আইনি? না রে ফুত, ও বাবা, হাছাউ তুমার চাচা খাইছইন, তুমি দেখছো নি? তুমার চাচা তো রোজা ভাঙ্গইন না। তুমি তো গো বড় ফেউয়া বেটি, হুনো আমার মাত। তুমি তো দেখা যায় ঘুরি ফুরি অউ বটর তল যাইরায় গি, একটু উফরেদি উজাইয়া মাতো। বিষয় অইছে কিতা জানো নি? আমি যাইরাম রাস্তা বায় গিয়ালে দেখি কটাই ভাই আতে নাতে ধরছইন তুমার জামাইরে। বুঝছো? মন্তাজ বেটারে। বাদে আমারে চাক্ষুষ প্রমাণ দিছইন, অউ না লইয়া আইছি, বুঝছো? আর বেটায় উঠিয়া কর কটাইয়ে খাইছে হে নায়, বুঝছো? বুঝছি রে ফুত, বুড়ায় বারা গিয়া অতা করে। আর ঘরো আইলে কিতা করে জানো নি? মানে বুঝা যায় হে কিচ্ছু চিনে না, রোজা রাখতে রাখতে শহীদ অই যারগি। বুড়ারে আজকে দেখবো নে, বাড়িতে কিলা দেই আমি। চাচি রে গো, একটা বুদ্ধি দিয়া যায়, বাদে যদি বুদ্ধি দেই না, তাইলে কইবা যে নিজর মানুষে দিলাম না। ইফতার পরে ডাট ভাবে, বুঝছো নি, বুড়ারে ধরবা, ধরিয়া পালঙ্গর পায়ার লগে ধরিও, খালি পিছ দুয়ারো বাড়ি যাইবা, বুঝছো নি? মাথা তো তার বাড়ি যায় না, বাদে মার্ডার কেসর আসামি অইযিবা। দুরো বেটা, জামাইর উপরে আবার আত তুলতে পারে নি। মুখে কিমান কছিলিরাম কত সময়, এর লাগি তো গাত আত তুলতাম নি বাবা, কছাইন তুই। ও সোনার মাই গো, অত ওয়াক যখন, বুঝছো নি, তাইলে ইফতার বাদে আপনে মাফ পাইবা, বুঝছো নি? ও তারা আইবা, আইয়া বিচার করবা, আমি ও তারার গেছে যাইয়ার। ই বেটা, ই কি অখন আমারে দুষে গেল গি নি? এই বেটা, তুই আমারে দুষলে কিতা লাগি বে? আমি রোজা ভাঙছি নি বে? ভাঙছে তো তোর চাচায়। তোর চাচা আজকে ঘরো আইলে দেখবে না কিলা উড়ি। কত বড় নল ফেরত। অখন তোর ঠেলা তুই সামলা। আমি বুলে রোজা রাখি না, রোজা ভাঙ্গিলাই। আবার হালারে রোজা রাখলে না আমি ভাঙতাম নি। বেবাট অকল। ই কিতা অইলো? চিল্লাইরা কিতা লাগিলা? হ্যাঁ? আব্বা, ই বিয়ান তো ওলা চিল্লাইরা, বুঝলাম না কুনটা। তুমি কেনে বো? ও, আমার ফুয়া আফজল নি বেটা। কুনটা লয় নি ফুত? এরে হুনো, সব সময় কিন্তু ঢং ভাল লাগে না। কিতা অইছে, কারে গাইল্লিরা, কও না। হ্যাঁ? গাইল্লিরাম মন্তাজরে। আব্বা, রোজা রাখিয়া বেটারে গাইল্লাও কেনে? বেটায় কিতা করছইন? কিতা করছে হুনতায় নি? কত বড় খবিস, রোজা মাইয়া দিন কত বড় কাম করছে। আচ্ছা, হুনি না, কিতা করছইন তাইন? আমি রাস্তা বায় যাইরাম, আমার গেছে হে আগুন খুঁজে, তার বুলে বিড়ি নিবি গেছে। আচ্ছা, গো তুলোর মানু, তুই কছাইন, আমি আগুন পাইতাম কই? ছি ছি, আব্বা, অউ কিতা কও? আমার তো বিশ্বাস অর না, তাইন তো রোজা ছাড়ইন না। ও হুনো আমার বলদা ফুয়ার মাত, এই বেটা, যে বেটারে বেটিয়ে মারিয়া ঠিক করতে পারছে না, এ বুলে রোজা ছাড়ে না, কিতা মাতরে ইতা? আচ্ছা, তাইন যে তুমার কাছে আগুন খুঁজলা, তুমি আগুন দিলায় নি তাইনরে? ও মাই, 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 এই আধা কথা কিতা কইবে? এই আমি আগুন পাইতাম কই? আমি রোজা। তুমার গেছে আগুন নাই, মেস নাই, তে চুলার কান্দাত যে মেসলাইট আছিল, ইটা নিছে কে আমার? মেসলাইট আছিল? করলে তো ফাইলিবো, আগে নিয়া থই রাখি। এরে, কিতা চিন্তা করো? না, না, চিন্তা করো, চুরর জাতর দায় মেসলাইট রাখা যায় না, দেখি যাই। উবা, তুমি কই যাইতায় জাগাত? না, কইরাম মেসলাইট গেল কই দেখি। তুলো না, ই জুলুম কররে কিতার লাগি, হেষে তোর রোজা মরকুই যাইবো। জুলুম উলুম না, অনো চুপচাপ উবাও, আমি দেখি দেনো, উবাও। তুমার তো বাবে সাবে বালা লাগের না গো, উবাও। Mobile, mobile, mobile. Mobile তো। আব্বা, ইতা কিতা বা? ওই, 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 ইগু আমার পকেটো আইলো কিলা? হায় রে হায়। এরে, এরে, বাজি করি মাত না বুঝছো নি, খবরদার কইলাম। আমার আগেও সন্দেহ লাগছে, তুমি রোজা রাখতায় নায়, খামোখা দুষরায় মন্তাজ বেটারে। রোজার দায় না নি, গ্যাস্ট্রিকর বেদনায় ধরিছে। এই, এরে হুন, তোরে আমি ডাকলাম বলদা বুলে, উঠ, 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 এখান কয়েল জ্বালা, উঠলে না, এর বাদে নায় নি, কয়েল জ্বালাইতাম করি উঠিয়া, অউ পরে যে পকেটো রাখছিলাম, রই গেছে। এরে গো, ইতা কইরা তো জীবনটা বরবাদ করিলায়। অখন অন্তত পক্ষে ইমান আমলখান ঠিক রাখো। দেখো আব্বা, যারা রোজা রাখে না, এরারে ঈদর জামাত পড়তে দেওয়া অয় না। আর রোজা না রাখার কারণে এরার গলাত জুতার মালা দেওয়া অয়, যাতে ই ভুল আর কেউ না করে। দূর বেটা, এবলা, ইতা কিতা কইরে তুই? এরে হুন, ইতা কুন্তা না, খালি হুনিয়াউ যাইবায়, বুঝছো নি? ই গাঁওর সব আমার পরিচিত, কে জুতার মালা দিতো, আমি মুরব্বি। আব্বা, যতউ করো, আল্লারে সবে ডরায়, রোজা লইয়া কুনু ছাড় নাই, যেলা আমরা তুমারে বুঝাই। কেনে, কেনে, কেনে? ইনো ডরর কিতা অইলো? তারপরে রোজাটা না রাখার কারণে শাস্তি হিসাবে জুতার মালা গলাত দেওয়া অয়, যাতে ই কাম কেউ আর জীবনে না করে। অয় আব্বা, এখন কিতা তুমি বুঝছো নি? ঠিক কইছস রে পুত, আমি মনে অয় ভুল করিলিছি, নায় নি? দেখো, মরার বাদে একটা বিচার তো অইবো, কিন্তু দুনিয়াত তুমি যে বেইজ্জত অইবায় নানি, ই সমাজো আমরাও মুখ দেখাইতাম পারতাম নায়। আসলে তুলনা বানু, আমি তো ইলা চিন্তা করছি না, দুনিয়ার মায়াত পড়িয়া আল্লাহ ভুলি গেছি। খালি ভুল নায়, বড় ধরনর পাপ কররায় গো। মরার বাদে জবাব দিবায় কিতা, হে? আমরা সবর তো একদিন মরা লাগবো না। এরে হুনো, যারা রোজা রাখে, এরা মনে অয় বুঝে রোজার কি মজা। আর যারা রাখে না আমার লাখান, ইতা বিয়ামলি খাইছে, ইতা রোজার মর্ম কিতা বুঝে। এরে হুনো, আমরা তো রোজা রাখি, যখন শেষ ফতাটা খাই, রোজা শেষ অই যিতো, তখন অলা কষ্ট লাগে, মনে অয় যদি আস্তা বছর অলা ফতা খাইতাম আর রোজা রাখতাম, কত আনন্দ অইলো অনে। আসলে তুলনা বানু, রোজা যারা রাখে না, এরা রোজার মর্ম বুঝে না। কিন্তু আইজ থাকি আমি ওয়াদা করলাম, আমি রোজা ছাড়তাম না, রোজা রাখমু। আপনারারে কইয়াম, আপনারা যারা আমার লাখান রোজা রাখইন না, আপনারা ওয়াদা করিলাউক্কা, আর রোজা ছাড়তা নায়। আমিও আপনারার সামনে ওয়াদা করলাম, আর রোজা ছাড়তাম নায়।